তাআলা কালামে পাকর মধ্যে বয়ান ফরমার, يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. আল্লাহ তাআলা উম্মতে মুহাম্মদিয়া অলল্লাই বুলিয়ারে রমজানর রোজারে ফরজ গরি দিয়ে। অইন্য অইন্য পয়গম্বরর উম্মত অলল্লাই রমজানর রোজা ইবা ফরজ ন আছিল, ইতারা রোজার এবাদত ন ফায়। আল্লাহ পাকে উম্মতে মুহাম্মদিয়া অলরে রমজানর রোজারে ফরজ গরিয়ারে এবাদতর উগ্গা অফার দি গেইয়ে গই। যদি রমজানর রোজা রাখো দে অয়, এই রমজানর রোজার এবাদতর সওয়াব দিয়ারে মুত্তাকি অলর লিস্টির ভিতরে নাম্মান তুলিবার সুযোগ আছে। قادر قدرت تو داری بر کمال، قادر قدرت تو داری بر کمال، أنت حسبي أنت ربي ذو الجلال. আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহ পাকে উম্মতে মুহাম্মদীর দামি বানাইবাল্লাই বুলিয়ারে সওয়াবর অফার দিয়ে। সওয়াবর অফার ইন যদি গ্রহণ গরি, হায়াত দামি অইবো। হায়াত কি অইবো? দামি অইবো। মুত্তাকি অইত ফারিবো। মুত্তাকি যদি অইত ফারি, এবাদত গরিন্নে যদি অইত ফারি, তইলে আঁর লাভ কি অইবো? আম্বিয়ায়ে কেরাম অলর লয়, তাবিইন অলর লয়, তবে তাবিইন অলর লয়, সাহাবি অলর লয়, আইম্মায়ে মুজতাহিদিন অলর লয়, গউস কুতুব আবদাল অলর লয়, হক্কানি আলেম অলর লয় হাশর গরিবো। এবাদত যদি গরি যাইত ফারি, তইলে ভালা মাইনষর লয় আঁরার কি অইবো? হাশর নশর কায়েম অইবো। ইয়ান আঁরাত্তু মনে হর না ন হর? আঁর কিয়ামতর মাঠর দোস্ত মদতিয়ার গাজাটি অইবো, নাকি আল্লাহওয়ালা মানুষ অইলে ভালা অইবো? হন অইলে অবা? বোয়ালি সাব হুজুরর ডইল্যা মানুষ অইলে, ফটিয়ার মুফতি সাব হুজুরর ডইল্যা মানুষ অইলে, তইলে আঁরার লাভ ন অইবো? তইলে এন উডা আশা গরিলে অইবো না? নাকি ইতারা হাম যিন গরি গেইয়ে, ইনর মতো আঁরাত্তুন গরা ফরিবো? ন ফরিবো? গরা ফরিবো। ফটিয়ার মুফতি সাব হুজুরর জীবনর মধ্যে কবিরা গুনাহ তো দূরর হতা, সগিরা গুনাহ গইজ্জে দে হনো রেকর্ড নাই। বোয়ালি সাব হুজুরর জীবনর মধ্যে কবিরা গুনাহ তো দূরর হতা, সগিরা গুনার হনো আলবাস নাই। নানুপুরর পীর সাব হুজুর, সরফভাটার মুহতামিম সাব হুজুর, শাহ সাব হুজুর, কোদালার মরহুম মুহতামিম সাব হুজুর, ইতারার জীবনর মধ্যে কবিরা গুনাহ তো দূরর হতা, সগিরা গুনাহ ন গরে। আর আঁরার মতো নগণ্য মুসলমান অলে আল্লাহ পাকর বড় এক্কান বিধান রমজানর ফরজ রোজারে পর্যন্ত তরক গরি। অথচ রমজানর রোজারে পর্যন্ত ন রাখি, কিন্তু আশা গরি দে কি, আঁই ফটিয়ার মুফতি সাব হুজুরর মতো অইত ফারি নি চাই। অবা, রমজানর রোজা ন রাখি, এবাদত বন্দেগি ন গরি, তাহাজ্জুদ ন ফরি, তসবি তাহলিল ন গরি, হ্যাঁ, তারাবি ন ফরি, আঁই হডিল্যা মুসলমান? হডিল্যা মুসলমান আঁই? হডিল্যা মুসলমান? সমাজর মানুষ কি হম না? অথচ মসজিদর মধ্যে, তারাবির মধ্যে এক কাতার দুই হাতার ঊর্ধ্বে মানুষ ফান যার। জুমার দিন তো ফাঁচ হাতারে যাইগই, আট হাতারে যাইগই। কিন্তু তারাবিত্তে দুই হাতারে, আড়াই হাতারর। আর গুনত্তে নমাজ ফরজ ন অয়? ফরজ ন? তো ন ফরজ দে। হাদিস শরীফর মধ্যে আছে, যিবা রমজানর রোজা রাখে, রমজানর রোজা রাখানোর পরে নমাজ ন পড়ে, তারাবি ন পড়ে, কোরআন তেলাওয়াত ন গরে, জিকির আজকার ন গরে, দরুদ শরীফ ন পড়ে, তাহাজ্জুদ ন পড়ে, ও আল্লাহর বান্দা, তুঁই জানি রাখো, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, হদ্দে ইবার রোজা ইবা রোজা ন অইবো, শুধু উয়াস থাকন অইবো দে। শুধু কি থাকন অইবো দে? উয়াস থাকন অইবো দে। উয়াস ছাড়া, উপবাস ছাড়া আর হনো কিছু নাই। তইলে বুঝা যার দে, শুধু রোজা রাখিলে অইতো ন, রোজার ফুয়ারে রোজার এবাদতও গরা ফরিবো। রোজা রাখিবেন, রোজার ফুয়ারে তারাবি থাকা ফরিবো, রোজার ফুয়ারে ফরজ নমাজ থাকা ফরিবো, রোজার ফুয়ারে দরুদ শরীফর আমল থাকা ফরিবো, রোজার ফুয়ারে তসবি, তাহলিল, কোরআন তেলাওয়াত থাকা ফরিবো। যদি এরে হিম্মে রোজা রাহনর উয়ারে উয়ারে অইন্য অইন্য এবাদত অল গরো দে অই, হাইল কিয়ামতর মাঢর মইধ্যে অনর রোজা ইবা আলোকিত অইয়েরে বলে দাঁড়াইবো। এরে হিম্মে রোজা ইবা তোঁয়ার লাই কিয়ামতর মাঢর দিন ঢাল অইবো। তোঁয়ার লাই কি অইবো দে? ঢাল অইবো। আল্লাহর পয়গাম্বরে হাদিসে পাকর মইধ্যে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، الصوم جنة. রসুলে পাকে হাদিসে পাকর মইধ্যে বয়ান ফরমার, রোজা ইবা অইলদে ঢাল স্বরূপ, রোজারে ঢাল বুলি হয়, ঢাল বুলি কা হয়? আল্লাহর পয়গাম্বরে বয়ান ফরমার, হয়দে শত্রুর আঘাতত্তুন বাঁচিবার লাই, শত্রুর অস্ত্রর আঘাতত্তুন বাঁচিবার লাই মানুষে ঢাল ব্যবহার গরে, ঢাল ব্যবহার গরিয়েরে অস্ত্রর আঘাতত্তুন, ছুরির আঘাতত্তুন যেভাবে বাঁচা যায়, রমজানর রোজা ইবা আল্লাহরে রাজি খুশি গরিবার লাই যদি হালেস দিলি রাহো দে অই, রাকিত ফারিবো দে অই, রমজানর উয়ারে উয়ারে অইন্য অইন্য এবাদত অল গরিত ফারিবো দে অই, এই রোজা ইবার দ্বারাই আল্লাহ পাকে জাহান্নামর আগুনত্তুন বাঁচাইবার লাই ঢাল ব্যবহার গরিবো। সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। তইলে বুঝিত ফাইল্লা না কিয়া? রমজানর রোজা ইবা জাহান্নামর আগুনত্তুন অনরে বাঁচাইবো দে, এতাল্লাই রমজানর রোজারে ঢাল ব্যবহার গরিবি। রমজানর রোজারে কি হয়? ঢাল হয়। অইন্য আর উগ্গা হাদিসর মইধ্যে আছে, রসুলে পাকে বয়ান ফরমার, রমজানর রোজার মইধ্যে, রমজান মাসর মইধ্যে, রোজার মইধ্যে আল্লাহ পাকে রমজানর রোজা রাইক্কে দে মানুষ অলর লাই বিশেষ বড় দুইয়ান নিয়ামত রাইক্কে। রমজানর রোজা রাইক্কে দে মানুষ অলর লাই হউয়ান নিয়ামত? দুইয়ান বিশেষ নিয়ামত। ইন কি? قال رسول الله صلى الله عليه وسلم، للصائم فرحتان. হউয়ান নিয়ামত? দুইয়ান নিয়ামত। فرحة عند فطره وفرحة عند لقاء ربه. রসুলে পাকে হাদিসে পাকর মইধ্যে বয়ান ফরমার, উম্মতে মুহাম্মদী অলর লাই বুলিয়েরে রমজানর রোজার মইধ্যে দুইয়ান বড় বড় বিশেষ নিয়ামত রাইক্কে, এক্কান অইলদে ইফতারর টাইম, আর এক্কান অইলদে হাইল কিয়ামতর মাঢর মইধ্যে দুনিয়ার জগৎ শেষ গরিয়েরে, হবর জগতত যনর ফরদিয়েরে, জান্নাতত যনর ফরদিয়েরে, দুনিয়ার মইধ্যে হষ্ট গরিয়েরে, যেই আল্লাহরে রাজি গরিবার লাই বুলিয়েরে রমজানর রোজা রাকির, এবাদত বন্দেগি গরির, সেই আল্লাহর লয় সাক্ষাৎ গরন্নান। এই দুইয়ান বড় বড় নিয়ামত। এক্কান অইলদে ইফতারর টাইম, ইফতারর টাইম অইলদে রোজাদারর লাই বুলিয়েরে বউত বড় নিয়ামতর টাইম। দুনিয়ার মইধ্যে যেতিক্কিন হষ্ট আছে, রোজা রাইক্কে বেশি হষ্ট অয়। রোজা রাহনর ফরে হনো গুনা গরিত ন ফারে, হানা ফিনা হাইত ন ফারে, স্বামী স্ত্রীর আদর মহব্বতর হনো হাজ গরিত ন ফারে। দুনিয়ার সমস্ত বিয়াগ্গিনরে লাথি মারি দিয়েরে একমাত্র হারে রাজি গরিবার লাই, ন হইবেন? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহরে রাজি খুশি গরিবার লাই বুলিয়েরে যে সমস্ত মানুষ অলে রোজা রাকে, রোজা রাকিবার টাইম ইবার মইধ্যে রোজা রাহনর ফরদিয়েরে যেই সমর মইধ্যে ইফতারর টাইম অয়, ইফতারর টাইমর মইধ্যে বন্দা অলত্তে বেশি বেশি খুশি লাগে, কিন্তু ইফতারিরে সামনে রাকি যত ধরনর দুনিয়ার মইধ্যে ভালা ভালা হানা অল আছে, বিয়াগ্গিন ইফতার অক্তর মইধ্যে উপস্থিত আছে, কিন্তু বিয়াগ্গিন উপস্থিত থাকনর শর্তেও আল্লাহরে ডরাইয়েরে ইফতারিরে সামনে রাকি মগর গালর মইধ্যে দিত ন ফারের, মুখর মইধ্যে দিত ন ফারের, আল্লাহর ডরে রাকি এরে হিম্মে টাইম ইবার মইধ্যে আল্লাহর দরবারর মাঝে যদি হনো আল্লাহর গোলামে দোয়া গরে, আল্লাহ পাকে বলে হাত্তান নিচে লামাইবার আগে আগে বন্দা অলর গুনাহ বেগ্গিন বলে মাফ গরি দে। সুবহানাল্লাহ, সুবহানাল্লাহ। রসুলে পাকে আরো হাদিসর মাঝে বয়ান ফরমার, বন্দা অলর এবাদত চাই চাইয়েরে ফেরেশতা অলরে বলে লইয়েরে গর্ব গরিবো। ও আঁর ফেরেশতা, ও আঁর মালাইকা, যেই বন্দা বানাইবার টাইমর মাঝে তোঁয়ারারে লইয়েরে ফরামর্শ গরিলাম, তোঁয়ারা আঁর বন্দার বিয়াফারে বদনাই গইল্লা, শেকায়েত গইল্লে। ও আল্লাহ, দুনিয়ার মাঝে যত এবাদত বন্দেগি আছে, আঁরা ফেরেশতা অলে গরির দি না, তোঁয়ার বন্দা ইবা হন দরহার অইয়ে, বন্দারে বানাইবার হনো দরহার নাই। ইতারা দুনিয়াত যনর ফরদিয়েরে মারামারি গরিবো, হাডাহাডি গরিবো, খুন রাহাজানি গরিবো, রক্তপাত গরিবো, এইন তুঁই হইলে দে নয় না? ও আঁর ফেরেশতা, আঁর বন্দা অলে আঁর মহব্বত্তান দিলর মাঝে লাগিয়েরে সারাদিন উয়াস আছিল, কিন্তু উয়াস থাকনর ফরেও আসর অক্তর মাঝে, ইফতারর টাইমর মাঝে, ইফতারিরে সামনে লাগিয়েরে আঁর ডর, আঁর মহব্বত কলবর মাঝে লাগিয়েরে সামনে বিয়াগ্গিন আছে, এক্কানও ন হার। ও আঁর ফেরেশতা অল, অনরা সাক্ষী থাকো, আঁর বন্দা অলর জীবনর গুনাহ বিয়াগ্গিন আঁই মাফ গরি দিলাম। সুবহানাল্লাহ, সুবহানাল্লাহ। এই ইফতারর টাইম ইবা বন্দা অলল্লাই বুলিয়েরে বউত বড় নিয়ামত, বউত বড় শুকরিয়ার টাইম। রসুলে পাকে হাদিসে পাকর মাঝে বয়ান ফরমান, বিশেষ দুইয়ান নিয়ামতর ভিতরে দ্বিতীয় লম্বরর নিয়ামত অইলদে, আঁর বন্দা অলে যেতিক্কিন এবাদত গরে, আঁই আল্লাহরে রাজি গরিবাল্লাই, রমজানর এবাদত আছে, রোজার এবাদত আছে, দরুদ শরীফর এবাদত আছে, কুরআন তেলাওয়াতর আমল আছে, তসবিহ তাহলিলর আমল আছে, তাহাজ্জুদর আমল আছে, জকাতর আমল আছে, হজর আমল আছে, দান সদকার আমল আছে, যেতিক্কিন এবাদত গরি, আঁই বন্দার লয় সাক্ষাৎ গরিবাল্লাই নয় না? আজিয়া কিয়ামতর মাঠর মাঝে আঁর যে সমস্ত বন্দা অলে রোজা রাইক্কে, ওই রোজাদার অলর লয় আঁই আল্লাহ বলে সাক্ষাৎ লাভ গরিবো। সুবহানাল্লাহ, সুবহানাল্লাহ। রসুলে পাকে হাদিসে পাকর মাঝে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: للصائم فرحتان، فرحة عند فطره وفرحة عند لقائه، عند لقاء ربه. আল্লাহর পয়গম্বরে হাদিসে পাকর মধ্যে বয়ান ফরমার, রোজাদারল্লাই বিশেষ দুইয়ান নিয়ামত আছে। এক্কান অইলদে ইফতারর টাইম, আর এক্কান অইলদে কিয়ামতর মাঠর দিন বন্দা অলে বলে আল্লাহ পাকর লয় সরাসরি সাক্ষাৎ লাভ গরিত ফারিবো। ইয়াত্তুন বড় এবাদত আর কি আছে? ইয়াত্তুন বড় বন্দাল্লাই চাহিদা আর কি আছে? ইয়াত্তুন বড় হনো নিয়ামত আছে না? তো নিয়ামত ইয়ান যদি অধিকার আদায় গইত্তে মনে হয়, রমজানর রোজারে টাইম আজি আদায় গরা ফরিবো। নাকি ফর্দা টানি টানি দোয়ানত হাইয়ুম দে? ঘরর মাঝে লুকি লুকি হাইয়ুম দে? তো ফর্দা টানিয়েরে যদি হঅ দে অয়, ঘরত লুকি লুকি হঅ দে অয়, জাগা ইয়ানর মাঝে আল্লাহ পাকে দেহের কি ন দেহের? আল্লাহ দেহের না? তো আল্লাহত্তুন লুকিত ফারিবে না? আল্লাহত্তুন লুকিত ন ফারিবে। তো কেন গরিবে? আল্লাহ সর্ব হালতত, সর্ব অবস্থাত, সব সময় আঁরারে দেকের, আল্লাহত্তুন লুকিত ন ফারিবো। আল্লাহরে রাজি গরিবার লাই আল্লাহর এবাদত গরা ফরিবো। আল্লাহ তাআলায় আঁরা বেগ্গুনরে এবাদত গরিবার তৌফিক দান ফরমক। রমজানর রোজা ইবা বউত বড় দামি এবাদত। যেতিক্কিন আল্লাহ তাআলায় দামি দামি এবাদতরে উম্মতে মুহাম্মদীয়া অলরে দিয়ে, এডর ভিতরত্তুন বিশেষ বড় এবাদত এক্কান, ইয়ানর নাম অইলদে রমজানর রোজা। রমজানর রোজা ইবা বউত বড় দামি এবাদত। রসুলে পাকে হাদিসে পাকর মাঝে বয়ান ফরমার, যে সমস্ত মানুষ অলে আল্লাহরে রাজি খুশি গরিবার লাই বুলিয়েরে রমজানর রোজা ইবা রাকে, হনে, হারে রাকে গরিবার লাই, আল্লাহরে রাজি গরিবার লাই রমজানর রোজা রাকে। রসুলে পাকর জলিলে কদর একজন সাহাবী, যিবার নাম অইলদে আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু। ফত্যেক হাদিসর ফাতায় ফাতায় ইবার নাম ইয়ান আছে। সমস্ত হাদিসর কিতাব অলর মইধ্যে আবু হুরাইরার নাম্মান আছে। আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু বর্ণনা গরের, রসুলে পাকে হাদিসে পাকর মইধ্যে বয়ান ফরমার, অদে আঁর উম্মতে মুহাম্মদী অলল্লাই যেই রমজানর রোজা রাকে, ওই রমজানর রোজা রাহইন্যা মানুষ অলল্লাই আবার বলে ফাঁচখান, চাইর ফাঁচখান ফুরিস্কারি আছে। কোয়ান ফুরিস্কারি আছে? ফাঁচখান ফুরিস্কার আছে। তইলে এক উগ্গা হাদিসত গিয়ে আল্লাহ পাকর বিশেষ বড় দুইয়ান নিয়ামত রমজানর মইধ্যে আছে। তইলে ইন গেইয়ে। এহন আরেক হাদিসর মইধ্যে আছে রে, যারা আল্লাহরে রাজি গরিবাল্লাই রোজা রাইক্যে, এই রোজাদার অলল্লাই বলে বিশেষ ফাঁচখান নিয়ামত আছে, ফুরিস্কারি আছে। বিশেষ ফাঁচখান কি আছে? ফুরিস্কারি আছে। আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহু তিনি হাদিস শরীফর মইধ্যে বর্ণনা গরের, রসুলে পাকে হাদিসে পাকর মইধ্যে বয়ান ফরমার, অদে রোজাদার অলল্লাই বুলিয়েরে ফাঁচখান বড় বড় নিয়ামত আছে। এডার ভিতরত্তুন একখান নিয়ামত অইয়ে দে রমজানর রোজা রাহনর ফরদিয়েরে ঠুঁট ব্রাশ গরন্নান মানা, দাঁত মাজন্নান মানা, অইন্য অইন্য বিয়াগ্গিন মানা আছে। অদে রোজা রাহনর ফরে রোজাদারর মুখর মইধ্যে উগ্গা ঘ্রাণ যাইগই, লালা জমি থাকে। আল্লাহর পয়গাম্বরে বয়ান ফরমান, মুখর মইধ্যে যে উগ্গা দুর্গন্ধ যাইগই, দুর্গন্ধ ইবা বলে ফেরেশতা অলত্তে আল্লাহ পাকর হাছে মেশকে আম্বরর চাইতে বেশি খুশবুদার অয়। ইয়ান একখান বড় নিয়ামত। রোজাদারর মুখত যে উগ্গা দুর্গন্ধ লালা জমে থাকে, এই খুশবু ঘ্রাণ ইবা বলে আল্লাহ পাকর হাছে মেশকে আম্বরর চাইতে বেশি অয়। দ্বিতীয় নম্বরর মইধ্যে রমজানর রোজা রাইক্যে দে মানুষ অলল্লাই বলে আল্লাহ পাকর সাগরর মইধ্যে, নদী নালার মইধ্যে যে সমস্ত মাছ অল আছে, সাগরর আর দরিয়ার মাছ অলে বলে মাগফিরাতর দোয়া গরে। হনে দোয়া গরে দে? সাগরর মাছ অলে রোজাদারল্লাই বলে দোয়া গরে। সাহাবী অলে আল্লাহর পয়গাম্বরত্তুন ফুছার লর, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, দরিয়ার মাছ অলে, সাগরর মাছ অলে রোজাদারল্লাই দোয়া গরে হতক্ষণ ফইজ্জন্ত? রসুলে পাকে বয়ান ফরমার, অদে রোজা শুরু অতি লইয়েরে যেতক্ষণ ফইজ্জন্ত রোজাদারে ইফতার ন গরে, ওই ইফতারর টাইম ফইজ্জন্ত দরিয়ার মাছ অলে বলে মাগফিরাতর দোয়া গরে। সুবহানাল্লাহ, সুবহানাল্লাহ। তইলে হোয়ান ফাইলে? দুইয়ান ফাইলে। তৃতীয় নম্বরর মইধ্যে আল্লাহ তাআলায় দুনিয়ার মুসলমান অলরে, ইমানদার অলরে, রোজাদার অলল্লাই বলে বিশেষ ফাঁচখান যে নিয়ামত লেইক্যে, এডার ভিতরত্তুন তৃতীয় নম্বরর নিয়ামত অইয়ে দে অইন্য অইন্য মাস অলর মইধ্যে ফেরেশতা অলরে, কি নাম হয় দে, শয়তান অল ছাড়ি দে, মানুষর লই শয়তান লাগি থাকে, এবাদত বন্দেগি গইত্তে হষ্ট অয়। কিন্তু রমজানর রোজাদারর সম্মান রক্ষার্থে আল্লাহ তাআলায় দুনিয়ার জগতত্তুন শয়তান অলরে বলে তালাবদ্ধ গরিয়েরে বলে বাঁধি রাখে। সুবহানাল্লাহ, সুবহানাল্লাহ। তইলে হোয়ান ফাইলে? তিন্নান ফাইলে। চতুর্থ নম্বরর মইধ্যে আল্লাহর পয়গাম্বরে বয়ান ফরমান, যে সমস্ত মানুষ অলে আঁই আল্লাহরে রাজি গরিবাল্লাই বুলিয়েরে রোজা রাইক্কের, অদে রোজাদার অলল্লাই বলে প্রত্যেক দিন বলে জান্নাতরে সাজগোজ গরনর বলে ব্যবস্থা গরে। সুবহানাল্লাহ, সুবহানাল্লাহ। কেন হইলাম দে? চতুর্থ নম্বরর মইধ্যে হয়তো রোজাদার অলর সম্মান রক্ষার্থে রোজাদার অলল্লাই বলে জান্নাতরে প্রত্যেক দিন সাজগোজ গরাত থাকে। হয়তো যে রহিমে রোজা বারে, আজিয়া উগ্গো, হালিয়া দুয়ো, ফরুয়ো তিন্নো, ইয়ার ফরদিন 10, ইয়ার ফরে 15। রোজা যে রহিমে বারে, হয়তো রমজানর রোজা যে রহিমে বারে, জান্নাতর নাজ নিয়ামত সৌন্দর্য বলে তত বলে বাড়াত থাকে। আল্লাহু আকবার, আল্লাহু আকবার। পঞ্চম নম্বরর মইধ্যে রসুলে পাকে বয়ান ফরমার, অদে রমজানর রোজা শেষ অনর সঙ্গে সঙ্গে আল্লাহ পাকে বলে রোজাদার অলরে বলে জান্নাতর মইধ্যে দাখিল গরি দে। গুনাহ বিয়াগ্গিন মাফ গরি জান্নাতত দাখিল গরি দে। তইলে হোয়ান নিয়ামত হইলাম? ফাঁচকান নিয়ামত। ইয়ান যেত্তে হইয়্যে, সাহাবি অলে ফুছার লদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এরহিম্মে গরিয়েরে যে মাফ গরিবো, জান্নাতর মাঝে ঢুকাই দিবো, এই লাইট ইবা হন্নো, ইবা শবে বরাতর লাইট, শবে কদরর লাইট নাকি? রসুলে পাকে বয়ান ফরমার, হঅদে না, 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 হঅদে দিন মজুরি, হাম গরনর ফরদিয়েরে, যেরহিম্মে গরিয়েরে বেতন দি ফেলায়, অনে যে 30 রোজা রাকিলে, রোজা শেষ অই যনর সঙ্গে সঙ্গে রোজাদারর মজুরি হিসাবে, আজর হিসাবে আল্লাহ পাকে রোজা শেষ অনর সঙ্গে সঙ্গে বলে অনরে মাফ গরি দে। সুবহানাল্লাহ, সুবহানাল্লাহ। তইলে রোজাদারর বিশেষ ফাঁচকান নিয়ামত, ই হন্নান হন্নান? 1 নম্বরর মাইদ্যে রোজাদারর মুখর মাইদ্যে যে উগ্গা দুর্গন্ধ গলে, এই দুর্গন্ধ অইবে আল্লাহ পাকর হাছে মেশকে আম্বরর চাইতে বেশি খুশবুদার। দ্বিতীয় নম্বরত রোজাদারর লাই দরিয়ার মাছ অলে মাগফেরাতর দোয়া গরে। সাহাবি অলে ফুছার লইয়্যে, হতক্ষণ ফইয্যন্ত গরিবো? হয় যতক্ষণ ইফতার ন গরে ততক্ষণ ফইয্যন্ত। তৃতীয় নম্বরর মাইদ্যে হঅদে রমজান মাসর মাইদ্যে শয়তান অলরে বাঁধি রাকে, যাতে এবাদত বন্দেগি গইত্তে সুযোগ অয়। চতুর্থ নম্বরর মাইদ্যে আল্লাহর পয়গাম্বরে বয়ান ফরমার, হঅদে যত রোজা বাড়ে, আর রোজায় রোজায় আল্লাহ পাকে অনর লাই নির্ধারিত যে জান্নাত লাইট, জান্নাত ইয়ানর সাজগোজ বলে বাড়াই রাকে। পঞ্চম নম্বরর মাইদ্যে রোজা যেনর শেষ অনর সঙ্গে সঙ্গে আল্লাহ পাকে অনরে গুনাহ মাফ গরি বলে জান্নাতর মাইদ্যে ঢুকাই দে। আল্লাহ তাআলায় আঁরা বেগ্গুনরে